น่าจะกินหมกกล้วยใส่หยวกกล้วย หมกหมูใส่กล้วย หมกหม้อ พี่น้อง หอมๆ คือยังอ่อมบ้านเฮาอะพี่น้อง อ่อมแบบลาวๆ เวลามันบ่ทันข้อยก็เลยอัดใหม่ อุ้ย ประตูห้องข้อยต่ำ ท่านได้ยินเสียงอะไร ลมพัด เปิดประตูไว้พี่น้อง อย่าตกใจนะ ไม่มีระเบิดลงที่ไหนค่ะ เปิดประตูให้ระบายอากาศ แซ่บพี่น้อง แซ่บๆ หยวกกล้วยข้อยตัดขึ้นมามื้อวานนี่มันหลายแหม เดี๋ยวเราจะทำเมนูอย่างอื่นต่อไปอีกนะคะ แซ่บ นี่พี่น้อง แซ่บๆ ชื่นใจ บ่ได้ใส่ผงชูรสเด้อพี่น้อง ขอใส่มือเด้อ ใส่กับปลาแดกกับน้ำปลา ก็แซ่บพี่น้อง เฮ็ดแบบลาวๆ กับต้มกล้วยอย่าเอาไปถิ่มเด้อ ของดีมีประโยชน์เด้ ของแซ่บของนัว แล้วเฮาอยู่ต่างจังหวัดเนาะ ต้นกล้วยนี่เอาไปเลี้ยงปลา เลี้ยงหอยขม เลี้ยงหอยเชอรี่ก็ได้ เลี้ยงหมูก็ได้ หยวกเฮาก็มาเฮ็ดแนวกิน ใบมันก็ไปห่อขนมห่อหยังได้หลากหลายเนาะ ต้นกล้วยมีประโยชน์ ควรปลูกไว้หลายๆ พี่น้อง แซ่บจัง ไม่อยากจะโม้เลย สุดยอด ขอข้าวอีกถุงหนึ่ง ขอข้าวอีกถุงหนึ่งถึงจะอิ่มนะคะ เทพเลยพี่น้อง เทพเลยพี่น้อง อย่าลืมเฮ็ดกินเด้อ ชอบกินเด้อ ต้นกล้วยตัดแล้ว ต้นกล้วยเก็บไว้ ของดีของแซ่บ